ความหมายของคำว่าจิตกับผู้รู้ ผู้รู้กับจิต ธรรมดาแล้ว อยากให้ทุกคนทำความเข้าใจในความรู้สึกในคำว่า ปัจจุบันจิต ปัจจุบันธรรม หมายถึงจิตที่รู้อยู่ซื่อๆ หรือมีความรู้สึกที่เฉยๆ อยู่ นี่เรียกว่าปัจจุบันขณะจิต หรือปัจจุบันธรรม เป็นความรู้สึกที่เฉยๆ เว้าสะบัดสำนวนแน่ก็ว่า จิตกะรู้ รู้กะรู้อยู่เฉยๆ ฉะนั้นแหละ รู้ยังบ่ทันได้มีการคิดนึกปรุงแต่ง รู้โดยอดีต รู้ก็รู้หยุด ถ้ารู้โดยอดีต บ่ได้คิดนึกปรุงแต่งนะ มันก็รู้ของมันเฉยๆ อยู่ นี่เอิ้นว่าปัจจุบันขณะจิต ปัจจุบันขณะธรรม รู้เฉยๆ รู้ไปอย่างนั้นอย่างนั้นแหละ แต่ว่าถ้าเมื่อไหร่จิตนี่ จิตกับผู้รู้ ผู้รู้กับจิต คำว่าจิตรวมอยู่แล้วทั้งสัญญา หมายถึงความจำได้หมายรู้ เวทนา หมายถึงความรู้สึกก็ต้องเกิดขึ้นจากจิต สังขาร ความคิดปรุงแต่งก็ต้องเกิดขึ้น วิญญาณ ความคิดต่างๆ ก็ต้องเกิดขึ้น ก็เกิดเป็นคำว่าอารมณ์สองอย่าง พอใจกับไม่พอใจ ถ้ามันรู้เฉยๆ ว่าเฮาอยู่ในปัจจุบันขณะนี่ บ่คิดนึกอิหยังเลยนี่ อยู่ปัจจุบัน นั่นแหละคำว่าปล่อยวาง มันก็วางแบบนั้นแหละ คือมันบ่นำสิ่งต่างๆ อันเป็นอดีต เรื่องราวเก่าๆ เรื่องเก่าๆ เรื่องนั้นเรื่องนี้ คนนั้นคนนี้ สัตว์ สิ่งของต่างๆ นำมาคิดนึกปรุงแต่ง คนเฮาถ้าคิดนึกปรุงแต่ง คืออยากให้ได้กับอยากให้เป็น อยากได้กับอยากเป็นเท่านั้น อดีตเกิดขึ้นเพราะการคิดนึก อนาคตก็เกิดตาม เมื่อคิดถึงบุคคลผู้ใดผู้หนึ่งที่เคยรักใคร่พอใจกันมาก่อน แล้วเขาก็หายไป ตายก็ตาม หรือจากไปโดยบ่ตายก็ช่าง ถ้าเฮานึกถึงคนผู้นั้นปุ๊บ สัญญามันมีอยู่แล้ว ความคิดมันก็มีอยู่แล้ว สังขารนั่นแหละ มันคิดนึกไป แล้วมันอยากให้เป็น อยากได้ อยากได้กับอยากเป็นสองอย่างนี่แหละ อยากให้เขามาอยู่ใกล้ๆ เด้ จักป่านนี้สิอยู่จั่งใดน้อนั่น อนาคตเกิดขึ้นแล้ว อารมณ์ความรู้สึกในความอยาก อยากได้และอยากเป็น ภพเกิด นั่นแหละภพเกิด เกิดแบบนี้ ว่าถ้าเฮาเว้าภาษาบาลีบ่เข้าใจ เว้าภาษาเฮาง่ายๆ ทุกคนมีบ้าน ทุกคนมีเรื่องราวเก่าๆ ในอดีตผ่านมา แต่ว่าบ่ทันได้ค้นมันขึ้นมา แล้วก็คิดนึกปรุงแต่งให้มันเป็น ให้มันได้ และให้มันเป็น มันก็แค่นึกถึงบ้าน เป็นธรรมดา แต่ว่าบ่ปรุงแต่งต่อ อยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ มันก็หยุด มันก็รู้อยู่จั่งซั้นของมัน คำว่าสัญญามีอยู่แล้ว สังขารบ่ปรุงแต่ง สังขารหยุด คือบ่คิด วิญญาณเกิดบ่ได้ ดับ คำว่าดับก็หยุดคิดปรุงแต่งในความอยากได้อยากเป็นนั่นเอง นี่มันก็หยุดอยู่แค่นี้หนึ่ง แต่ว่าโดยความเคยชินของคนคือ นึกถึงอดีต เมื่อนึกถึงอดีตแล้ว ก็ต้องปรุงแต่งไปในอนาคตอยากให้เป็น อารมณ์ก็ย่อมปะปนเข้าไปในหั้น ดีมั่งร้ายมั่ง พอใจมั่งไม่พอใจมั่ง เสียใจมั่งดีใจมั่ง ภพเกิด ถ้าอยู่เฉยๆ ของมัน มันสิเป็นอีหยัง บ่อยากเว้าสะบัดสำนวนทางภาคบาลี พวกเฮาบ่เข้าใจ ต้องแปลอีกหลายแบบหลายอย่าง ทุกคนมีบ้าน คิดถึงบ้านดู เคยอยู่ มีลูกมีผัว คิดถึงแล้ว โอ้ย คิดถึง คิดไป คิดไป อารมณ์เกิดไปพร้อม ปนไปพร้อม นั่นแหละภพได้เกิดขึ้นแล้ว เพราะว่ามันอยากได้กับอยากเป็น อยากได้แบบนั้น อยากเป็นแบบนี้ อยากให้ลูก อยากให้หลาน อยากให้ผัว อยากให้เมีย เป็นไปแบบนั้น แบบนั้น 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 อยากให้ได้แบบนั้น แบบนั้น อารมณ์สิปนไปในหั้น เนียนเลย อารมณ์นี่มีสอง ที่มันพาเกิด พอใจกับไม่พอใจ ส่วนอารมณ์อีกอันหนึ่ง เป็นอารมณ์อันอุเบกขานี่ มันยังนิ่งเพื่อจะจับความคิด หรือ จับเพื่อบ่ให้เกิดอารมณ์นั่นเอง เพื่อสิรู้ในขณะที่มันคิดนึกปรุงแต่งขึ้นไป แล้วก็เกิดอารมณ์ปุ๊บ ตัวนี้จะเป็นดุจดังว่านายประตูทวาร นั่นแหละเพิ่นจึงมีการให้พวกเฮาฝึกทำความรู้สึกอยู่กับลมหายใจเข้าและออก เย็นอยู่ในโพรงจมูก เข้าออกเย็นในโพรงจมูก ต่อจากเย็นในโพรงจมูก ก็สิมีอาการต่างๆ ที่จิตรวม คำว่ารวมคือความคิดไม่ปรุงแต่ง ไม่แส่ส่ายไปถึงบุคคล สัตว์ สิ่งของ การแส่ส่ายไปถึง หรือการกระจายความคิดคือการคิดถึงอดีตเท่านั้น บ่มีไผคิดถึงอนาคตได้ เพราะอนาคตยังไม่เกิด ยังไม่มีบันทึก มีแต่ปรุงแต่งจากของเก่า เพื่อให้เป็นของใหม่ นี่แหละ เพิ่นจึงว่าดับสัญญาก็ดับแบบนี้ คือหยุดการบ่คิดบ่นึกแนวอื่น อยากให้ได้กับอยากให้เป็น อารมณ์ความรู้สึกในความพอใจไม่พอใจเกิดขึ้นไม่ได้ แค่นี้ มันบ่ได้ไปยากปานนั้น นั่นแหละ อย่าหลงคำคิดนึกปรุงแต่งต่างๆ ในศัพท์สำเนียง เอาภาษาเฮาโลด ผู้ใดก็มีอารมณ์พอใจได้ บ่พอใจได้ ผู้ใดก็เคยโมโห เคยสูน เคยโกรธ เคยเกลียด มันเป็นหยังจั่งโมโหโกรธเกลียดเนาะ มันบ่ได้ดังใจแม่นบ่ มันบ่เป็นไปตามอารมณ์ที่ตัวเองอยากให้มันเป็นแม่นบ่ นั่น มันเทียบแล้ว มันสิไปเทียบอะ เพื่อไปเห็น อยากได้เป็ด อยากได้ไก่ หรืออยากได้งัว อยากได้ควาย ไปเห็นแล้ว ฝากคนไปซื้อ คำว่าเห็นแล้วคือบันทึกไว้แล้ว จำไว้แล้ว บางทีก็ฝากเขาไปซื้อ บัดนี้เขาซื้อมาให้แล้ว บ่พอใจ เพราะว่ามันบ่เป็นดังที่ตัวเองคิดไว้ โมโหเด้ โมโห อันนั้นแหละ ภพเกิดแบบนั้น อารมณ์โมโหกับนรกเนี่ย อารมณ์อยากได้เริ่มต้นแรกตั้งแต่มันคิดไปนี่ มันก็เปรตพอแฮงครับ ถ้าอยู่เฉยๆ บ่เป็นหยัง ก็บ่เป็นหยัง นั่นแหละ เพิ่นจึงมีวิธีให้เฮาฝึก อยู่กับลมเป็นปัจจุบันขณะจิต เป็นปัจจยุบันขณะธัมมัง คำว่าอยู่กับลมก็แค่อยู่กับความรู้สึก ที่ความคิดอย่างอื่นปรุงแต่งไปบ่ได้ สังขารปรุงแต่งไปบ่ได้ สังขารก็คือความคิดนั่นแหละ จึงบอกว่า จิตมันก็แค่ มันเป็นเครื่องสั่งสมรับรู้ มันทุกอย่างรวมอยู่ในจิต อดีตทุกอย่างก็รวมไว้แล้ว แต่ว่าอนาคตบ่ทันรวม เพราะมันต้องอาศัยอดีต เรื่องเก่าๆ คิดถึงบุคคลนั้น สัตว์นั้น สิ่งของนั้น และเรื่องราวนั้นๆ แล้วก็คิดไป เมื่อคิดไปอยากได้และอยากเป็นนั่น อนาคตเกิด คำว่าอนาคตเกิดนี่ บ่แม่นเกิดไปตามใจที่เฮาคิดไว้ ที่ว่าเฮาอยากได้รถจักคันหนึ่งเด้ ภพเกิดเด้ จักว่าภพเกิด ถ้ามันตายตอนขณะนั้นเด้ จิตมีที่ตั้งก็หมายถึงว่าตั้งความหวังเอาไว้ว่าอยากได้รถคันนั้น แล้วคิดนึกปรุงแต่งไปแล้ว มีอารมณ์ปรารถนาในความใคร่อยาก ตายในขณะนั้นน่ะ มันก็ไปเกิดทันทีเลย นั่นแหละจึงว่าคำว่าจิตมีที่ตั้ง จิตกับผู้รู้ ผู้รู้กับจิต ไปตั้งหรือไปรู้ในรถคันนั้น เฮาอยากได้รถคันนั้น แล้วเฮาก็นึกคิดปรุงแต่งไป อยากได้มัน เมื่อขณะที่อยากได้นั่นเอง ที่มีอารมณ์โลภปนเข้าไปในหั้นอยู่แล้วนะ นั้นในขณะที่อยากได้นั่นแหละ แล้วถ้ามันบ่ได้ดังใจนะ เงินบ่พอมั่ง หรือทำสัญญาบ่ตรงกันที่เจ้าของคิดไว้มั่ง หลายอันหลายแบบ โมโหแล้ว บ่ทันได้รถซ้ำ บัดนี้ในขณะจิตสุดท้าย หมายถึงความคิดสุดท้าย ความรู้สุดท้ายแหละ คำว่าขณะจิตสุดท้ายก็ดี ความคิดสุดท้าย ความรู้สุดท้าย ความรู้สึกสุดท้าย จิตสุดท้ายก็ดี ตายใจขาดกับสิ่งใด อารมณ์ใด มีที่ตั้งที่หมาย ใจขาด แต่ว่าในขาด ในใจมันขาดออกไปกับอารมณ์ความรู้สึกไม่พอใจ นั่นแหละไปนรก เป็นจั่งซั้น อันนี้ทั้งว่าบ่อยากเว้าอันที่มันเป็นศัพท์ภาษา เป็นสวัสดิ์สำนวน ที่ทำให้เข้าใจยาก ว่าพวกเฮาเน้นย้ำเอาในตนเองโลด เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าออก เป็นผู้มีความรู้สึกอยู่กับความรู้สึกในกายอีกอันหนึ่งที่เฮาสร้างฐานที่ตั้งแห่งจิตขึ้นมา ก็คือทำความรู้สึก คำว่าสร้างฐานที่ตั้งแห่งจิตนี่ ฐานที่เฮาบอกว่าจับจุดอุณาโลมเด้อ สมาธิก็แปลว่าจิตตั้งมั่น ตั้งมั่น เราตั้งตรงไหน ในฐานแห่งกายทั้งสี่นี่ สติปัฏฐานสี่ กาย เวทนา จิต ธรรม สร้างความรู้สึก สร้างความรับรู้ขึ้นมา ณ จุดใดจุดหนึ่ง ตรงกลางระหว่างคิ้ว หรือตรงหน้าผากนี่เอง ก็เลยเอิ้นว่า จิตกับผู้รู้ ผู้รู้กับจิต จิตรู้อะไรล่ะ ก็รู้สึกตัวนี่พอแล้ว นี่สำหรับคนที่ตัดปล่อยวางคือแค่รู้สึกตัวบัด บ่แม่นไปรู้อดีตมากมาย แล้วก็ปรุงแต่งให้มันเป็นอนาคต บ่มีไผรู้อนาคตดอก มีแต่คิดเอา คิดให้มันเป็นแบบนั้นแบบนี้ ได้แบบนั้นแบบนี้ เป็นแบบนั้นแบบนี้ แล้วก็ปรุงแต่งต่อยาวๆ ความคิดซ้อนความคิด พวกเฮาก็แค่อยู่กับลมหายใจมั่ง ความรู้สึกในกายมั่ง คนที่ฝึกจับจุดอุณาโลมเป็นแล้ว หรือคนที่เข้าใจมากๆ ในความรู้สึกว่านิ่มหน่วงบนหน้าผากมั่ง หนังศีรษะตัวเองมั่ง หรือท่ามกลางระหว่างอกมั่ง ท้องมั่ง คนผู้นี้สิก็มีเครื่องอยู่ของตน ถ้ามันมีความรู้สึกอย่างนี้ แม้นภาพต่างๆ จะเกิดขึ้น เสียงต่างๆ จะเกิดขึ้น ความคิดต่างๆ จะเกิดขึ้น แต่เราไม่ได้ไหลเป็นความคิด เราบ่ได้ไหลไป หมายถึงเฮาบ่นึกปรุงแต่ง แม้กระทั่งความคิดเราก็ไม่บังคับให้หยุดคิด แต่ปล่อยมันคิด คำว่าปล่อยแค่มันรู้ว่ามันคิดซื่อๆ นี่ขั้นยอดสุดท้าย ความคิดปรุงแต่งมันก็คิดไปของมัน กายสังขารก็รู้ เวทนา หมายถึงเวทนาในกายก็รู้ ความรู้สึกในกายก็รู้ สัญญาในกายก็รู้ มันสิรู้อยู่เฉพาะ นี่เป็นหมวดอันหนึ่งแค่ นี่ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ แปลว่าเป็นแค่เฉพาะของขันธ์ แปลว่าเฉพาะของร่างกายเท่านั้น ความรู้สึกในกายรู้ร้อน รู้หนาว รู้หิว เจ็บปวดแสบร้อน รู้ แต่บ่คิดนึกปรุงแต่งต่ออีก บ่คิดนึกปรุงแต่งว่าอยากให้เป็น อยากให้ได้หรืออยากให้เป็น สองอย่างบ่คิด ถึงว่ารูป เวทนา สัญญา สังขาร วิญญาณ รูปก็หมายถึงร่างกาย เวทนาที่เหลือก็มีแต่กาย สังขารก็สังขารกาย วิญญาณก็วิญญาณกาย แต่ว่าวิญญาณใจบ่มี เพราะไม่มีอารมณ์ความรู้สึกในความพอใจกับไม่พอใจ ให้เข้าใจคำว่าปัจจุบันนขณะจิต ปัจจุบันนขณะธรรม คือรู้ที่ปัจจุบัน รู้ที่ลมหายใจมั่ง รู้สึกนะ คำว่ารู้นี่ รู้สึก ทำความรู้สึก มันก็แค่ มันก็ว่างของมันเด้ ว่างโดยเฮาบ่เข้าไปแทรก ไปแซง ไปปรุง ไปแต่ง ไปนึก ไปคิดต่อไปอีกเลย ถ้ารู้สึกอยู่ใน ยกตัวอย่าง รู้สึกอยู่ตรงกระดานหน้าผาก แม้นภาพนั้นจะเกิดขึ้น แต่เฮาบ่เข้าไปคิดนึกปรุงแต่งในภาพที่เกิดขึ้น ในเสียงที่เกิดขึ้น ในกลิ่นที่เกิดขึ้น นี่มันก็ดับแล้วเด้ล่ะ หยุดความคิดตัวเดียว หยุดสังขารตัวเดียว รู้สึกอยู่ตัวนี้นี่เอง แม้นภาพอดีตมันสิเกิดนะ บ่มีผู้ใดลบภาพความทรงจำเก่าๆ ได้ ที่นี่ แต่ว่าบ่ปรุงแต่งในภาพความทรงจำเก่าๆ ได้ คือบ่ปรุงแต่ง บ่คิดนึกอยากได้และอยากเป็น เนี่ย มันจึงมีการฝึกวิธีการบ่ให้คิดนึก เพราะเฮาเห็นโทษแล้ว การได้ยินฟังธรรมเฮาเห็นโทษว่าทุกสิ่งทุกอย่างเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตาแน่นอนอยู่แล้ว ยอดของความรู้ ยอดของคำว่า สวัสดิ์สำนวนว่าปัญญา ยอดแห่งปัญญาคือทุ่มลงที่พระไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ยอดของการสิปล่อยวางทั้งเบิด คือมันรู้ว่าทุกอย่างก็แค่นั้นแหละ มีความเกิดกับมีความตาย บ่มีอีหยังจีรังยั่งยืนจักอย่างดอก เฮาสิไปบังคับให้มันได้แบบนั้นแบบนี้ เป็นแบบนี้แบบนั้น เป็นไปบ่ได้ แล้วเฮาก็ปล่อยมันออก คำว่าปล่อยมันออก นี่เป็นการสรุปความทัศนะ ความเห็น สรุปของมันได้แล้ว มันก็พยายามที่จะหาวิธีอยู่กับตัวเอง อยู่กับฐานที่ตั้งแห่งจิต จะตั้งไว้ลมก็ได้ จะตั้งไว้กลางหน้าผากก็ได้ บนหัวก็ได้ ถ้าเราไม่กระจายความคิดออกไปหาบุคคล สัตว์ สิ่งของ เรื่องราวเก่าๆ อนาคตย่อมเกิดขึ้นบ่ได้ อยู่กับความรู้สึกในกาย นิ่มนวลบนหน้าผาก นิ่มนวลบนหัว แค่นี้ ทำอยู่เท่านี้ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา ที่จริงจิตกับผู้รู้ ผู้รู้กับจิต มันสั่งสมสัญญาไว้เบิดแล้ว เวทนาก็ในสัญญานั้น สังขารก็ในสัญญานั้น วิญญาณก็อยู่ในสัญญานั้น แต่ว่ามันดับ เมื่อไม่คิด เนี่ย สัญญา เวทยิตะ นิโรธ สัญญาทุกอย่าง จิตเป็นผู้สั่งสมปั๊บทุกอย่างแล้ว เวทนานี่สิเกิดขึ้นได้หรือบ่ได้ เพราะอาศัยการคิด แต่สัญญาไม่มีการคิดนึกปรุงแต่ง เวทนาพอใจและไม่พอใจเกิดขึ้นมาได้ นิโรธดับ แค่นี้ เฮ็ดอยู่แค่นี้ ทำอยู่แค่ความรู้สึกตัวนี่เอง นั่นแหละ บ่ต้องไปหาความหมายใดอื่นอีก แม้นสิ่งใดสิ่งหนึ่งจะเกิดขึ้น ที่ว่านิมิตต่างๆ จะเกิดขึ้น นิมิตภาพ นิมิตเสียง นิมิตกลิ่น นิมิตหยังสารพัด แต่เราก็แค่อยู่กับความรู้สึกตัว โดยไม่เข้าไปคิดนึกปรุงแต่ง ไม่กระจายความคิดไปกับนิมิตที่มันเกิด นิมิตนอกๆ ที่เฮาชินตาอยู่แล้วก็หมายถึงเห็นคนเหมือนกันนี่ เห็นสัตว์ที่เห็นหยาบๆ เหมือนกันนี่ เห็นหมู เห็นหมา เห็นไก่ ได้ยินเสียงนก ได้กลิ่นอาหาร ความเหม็น ความหอม ย่างไปเหยียบหนองเหยียบหนามมานี่ มันปั๊บก็รู้สึกในกาย ก็แค่ดึงออก ปวดหัวก็แค่หายามาแก้ ก็บ่ต้องกับมัน นั่นแหละ มันอยากได้เด้ มันโมโหนะ นั่นแหละ จั่งว่ามันบ่แม่นของที่ยากอิหยังปานนั้น เลยว่าสัญญาเวทนิโรธเนี่ย ทุกสิ่งอย่าง สัญญากับจิต จิตกับสัญญา สัญญานี่ หลวงตาเพิ่นบอกว่าสัญญาละเอียดกว่าสังขารเด้อ เพิ่นสอนเฮาเท่านี้หนึ่งเด้ ที่จริงแล้วมันก็รวมอยู่ในกันทั้งเบิด แค่เฮาบ่คิดนึกปรุงแต่งในความอยากให้ได้หรืออยากให้เป็น อดีตที่เป็นสิ่งที่ลบไม่ได้ แต่ว่าเฮาบ่ปรุงแต่งต่ออนาคตก็เกิดไม่ได้ เมื่อมี มันก็รู้อยู่กับมัน คนที่เฮาฮู้จัก เฮาสิไปลบคนฮู้จักออกบ่ได้เด้ อันนี้พ่อ อันนี้แม่ ลบพ่อลบแม่ออกเลยบ่ได้เด้ เพียงแต่ว่าบ่คิดนึกปรุงแต่งว่า อยากให้เพิ่นเป็นแบบนั้น หรืออยากให้เพิ่นเป็นแบบนี้ ยิ่งออกไปข้างนอกเลย นั่นแหละ สมมุติว่าส่งจิตออกนอก คือความคิดอยากให้เป็นจั่งซั้นจั่งซี้ คือเฮาพยายามควบคุมให้ผู้อื่นเป็นดังที่เจ้าของอยากให้เขาเป็น อยากได้ดังใจเจ้าของ นั่นแหละ โตทุกข์ โตคิด โตนึก โตอารมณ์วูบวูบวาบวาบ บังคับให้ผู้อื่นเฮ็ดถูกใจเจ้าของ นั่นแหละ คำว่า เนี่ย อดีตธรรม อนาคตสิเกิดบ่ได้ ถ้าเราไม่ปรุงแต่งในเรื่องของอดีต อนาคต ภพชาติของอนาคตเกิดบ่ได้เลย ถ้ารู้จักคำว่าปัจจุบันนขณะ ปัจจุบันนธรรม ปัจจุบันนขณะ จิตไม่คิดไม่นึกไม่ปรุงแต่ง ไม่คิดนึกปรุงแต่ง แต่ทำความรู้สึกตัวอยู่กับฐานที่ตั้งแห่งจิต นั่นแหละกรรมฐานเพิ่นถึงมี 40 อย่าง 40 ฐาน 40 กอง 40 หมวด 40 ทัศ เอาอย่างใดอย่างหนึ่ง แต่เฮาเลือกเอาสติปัฏฐานสี่ แล้วทำความรู้สึก กายเวทนาจิต จิตเวทนากาย รู้สึกในความรู้สึกที่อยู่ในกาย กาย เอาจุดใดจุดหนึ่งมาเป็นกายในกาย เอาความรู้สึกในกาย หมายถึงอาการปีตินิ่มนวลที่พวกเฮาสร้างขึ้นมาเป็นฐานที่ตั้งแห่งจิต กายเวทนาจิต จิตเวทนากาย ธรรมย่อมเกิดขึ้นไม่ได้ ถ้าไม่ออกไปคิดนึกนำบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรือกสวนไร่นา เรื่องราวต่างๆ นะ อนาคตเกิดบ่ได้ อยู่แค่นี้หนึ่งเด้ อย่าไปเว้าอิหยังกันให้มันยาก เว้าให้มันเป็นฉบับสำนวน ดูเหมือนมีคนภูมิสูงเด้อ บ่ต้องมีอิหยังมันดอก แค่รู้สึกตัวพอละ ต่อ